历经漫漫长夜升起的阳光，照亮了北印度喜马恰州囧达拉。就像昔日那兰陀大学的再生，这一天即西元2004年11月19日，也就是囧达拉宗萨佛学院新建落成典礼的大喜之日。藏传佛教的一轮慧日，就将在此高悬天际，大放异彩。欢喜是来自台湾、东南亚、印度、锡金、不丹、尼泊尔、欧美等世界各地的信众到此共襄盛举的共同心情。尤其是来自台湾上百位的护持者，更是感到特别高兴。此外，西藏流亡政府的政要官员及四大教派代表也齐聚在此参与盛会，显见这次典礼的重大意义。还有这些在印度西藏学校的学生，特地停课3天，到这儿上的是最宝贵的一课。一大早，宗萨佛学院内外挤得满满的是酒后的人群，不管老老少少、男男女女，出家在家，从他们脸上流露的欢喜期盼之情，可见他们等待这一天已经很久了。欢迎步道上所画的象征供养、转法轮等意涵的8吉祥，是为了迎接达赖喇嘛圣驾莅临。在西藏，只有在欢迎伟大上师的莅临时，才会在地上画表示欢迎的8吉祥图案。沿途床幡罗列，迎风招展，让人如置身在西藏圣域。烟供仪式是为了让当地的山神、守护神生欢喜。当袅袅烟雾升起，现场更增添一份欢欣的气氛。欢喜，特别是宗萨佛学院副校老堪布贡葛旺丘仁波切，他那满布沧桑脸上绽放的笑颜，多么令人动容。也因为老堪布毕生84年来为法行脚奉献的悠悠岁月，终于有个长久的落脚处。宗萨佛学院师生也能更专心一意地在此地传法修学。随之，印度的西藏学生乐队也敲锣、击鼓、吹笛地庆祝着。当达赖喇嘛坐车现身之际，鼓乐齐鸣，欢迎仪式盛大热烈，令人振奋不已。恭候已久的大堪布贡葛旺丘仁波切正迎接达赖喇嘛到来的这一刻，两位长老行礼如仪，彼此自然流露的恭敬之情，令人赞叹欢喜。当山门开启，达赖喇嘛搀扶着贡葛旺丘老堪布的手，缓缓地走向大殿。有人说，
能目睹达赖喇嘛的容颜，即能消减七世业障，这或许无从证实。但从沿途夹道欢迎、引颈交盼的人群，他们溢于言表的欢欣之情，可以深刻感受到，他们高兴的不只是达赖喇嘛的到来，而是藏传佛教的种子将在此落地生根成长。为此，老堪布与达赖喇嘛皆难掩赤子般的笑颜。多少日子的辛苦耕耘，终于可以继续开花结果。当达赖喇嘛为大殿剪彩其所的一刻，正象征着藏传佛教的一扇大门已为之敞开，佛教的法脉将自此源远流长，润泽广大世间。这真是值得欢庆的日子。为了参与这次历史性的盛会，当天典礼开始前，大殿内外挤满了与会者，多达7000多人。传承自西藏伟大传统教法、不分教派的宗萨佛学院，吸引了不分派别、不分国别的僧俗四众，他们一起在这深具殊胜意义的日子里做了最佳见证。宗萨佛学院从一路筚路蓝缕、艰辛复效，到今日的扩建完成，是十方善缘努力的圆满和合。就如同正式典礼前，达赖喇嘛升座之后，堪布确应多节代表全校师生，献词上所说的时间、地点、主持、眷属、落成法会等5种圆满。典礼在佛学院全体师生修16罗汉仪轨，以及向达赖喇嘛献上曼达和佛像、经典、塔3所依后即将展开。在宗萨仁波切和堪仁波切的邀请下，达赖喇嘛与印度、锡金、不丹官员代表以及西藏流亡政府政要及4大教派代表一起进入大殿。达赖喇嘛与印度喜马恰州州长及锡金代表共同主持了点灯仪式。仪式之后，落成典礼正式开始，而点灯是意味着藏传佛法的法脉将在这儿永续传承。北印度喜马恰州州长及锡金代表特别献上贺词，表示当地政府对宗萨佛学院在此设校的热烈欢迎之意。在堪仁波切报告建校缘起之后，西藏流亡政府行政首长桑东仁波切及议会议长也分别发表致辞，表示流亡政府对宗萨佛学院的重视和期许。宗萨佛学院能引起各方高度重视，是他肩负着复兴藏传佛教的重责大任。
如同达赖喇嘛在典礼中强调的，过去1000多年来，西藏境内的佛法曾发生多次兴衰，但是不曾恶劣衰败到现今这种程度。我们的时代，西藏的国土、种族和文化已濒临灭亡的危险。在这么恶劣处境下，我们相信真理，以自己的智慧，依靠着增上善的意志力，在不畏缩的努力下，西藏境内的藏人已经能够自主做先锋。我们为数不多的难民们，也不只是努力于个人的衣食，还更加努力守护整个西藏的政教，至此成果不差。现在新旧交替，已经大致完成，新一代也能衔接上一代所制定的计划。现在世界上大家都认知到西藏是一个可信赖的民族。在我们这些成果之中，以堪仁波切、贡葛旺丘为首所做的有关过去和现在的一切，都是负担着整个传承佛教的责任，不畏艰辛的各种成果。大家对共同的事业都应该负起责任，像这样大家一起努力，我非常感谢。在典礼之后，特别安排印度女歌唱家以诗歌的方式唱出佛教法句经济语，它悠扬且深富情感的声调令人闻之动容。毕竟殊胜的佛教能够究竟利乐众生，除了它的文字言教之外，更涵盖了依佛法精神所衍生的一切文化艺术。看着表演者载歌载舞的忘情演出，与会大众聚精会神的忘我领赏。这些西藏传统歌舞的演出，洋溢着藏人特有的豪放乐观之情，让人如置身在香格里拉的人间乐土。西藏被形容是香格里拉，因为它曾经是佛法最兴盛的国度。如今随着宗萨佛学院的兴建完成，香格里拉的净土芳香将飘扬到世界各地。为了与国际接轨，容纳不断增长的学生人数，宗萨佛学院因而扩建成今天的规模。新建后的大殿可容纳1000人以上同时修法。大殿2楼一共有11间教室以及1间度母殿。3楼是祖师殿，4楼为藏经阁。
耸立在宿舍中央，仿制纪念佛陀圣地的阿育王石柱，雕工惟妙惟肖，望之不禁令人缅怀古圣先贤的遗风典范，思欲发扬佛法而精进修学。围绕四周的宿舍一共有250几间，最多可容纳近1000人。除了到大殿上课及共修之外，学院学生整天的时间大部分都待在宿舍里读书修行。宿舍环境设施简洁幽静，主要让学生能够心无旁骛，专心学习。宗萨佛学院占地24英亩，在大殿左前方是行政、图书及电脑大楼。在这里，虽然外部硬体已经完成，但是内部的图书及其他设施却仍有待充实。大殿右前方是厨房，餐厅及客房大楼，这种种的设施皆是为了让学生无后顾之忧，更专心在佛法上修学。此外还有保健室、蓄水塔以及豢养乳牛的牛棚，这些都是佛学院必备的基本设施。成就这一切有形硬体建设的背后，主要是来自台湾、马来西亚、新加坡、香港等地信众的热心捐书。如今工程得以顺利完成，默默地负责新建工程总监重任的仁南喇嘛特别表达了他的心声。근데 종설기를 취재를 이제 기라 전문데 다다 중들한테 내가 것도네 니동 템발로네 에는 것도래 니동 찌글로래 때가 테미 주제 되는 캐로지 건강하신 쪽에 니 지민이데 내가 좀 걸래 다그도스 저나게 근데 공개 좀 보시라니 니 지민이 공 주스 대수만 나지 가이 거와나시 난데 레벨에 레미존데 ene tani bana ni no yeten ba lo pa che yin da ba jin do yore de na no na sida kanga da che che de kar che so sina ngara kin ji kanga ji jo ni do sun je sida nga ba na ne ni nyu ji za chen bo shira bo ji de ka so da kan ne de ji yo no so mi ji sen no nga da chen bo ji ji shu ene te ka sa ji de la la ma ji ka di na te ne hong nyu ji ya bo ya da so le te me pa chi ju na te te me ne 이진다 나바케 가디 다치나 때네 다다 니도 시시나네 ene 제고 디 리버 힘들 리버 저그래 ene 다다이나 파진 제고 리버 저그래 컴바진 주리야 파르치아 몬체사 선선로지 시로지 창마 차버래 ene 나라이나 때 메시지 가도 야니야도 간레지 야보신데 조성 선지 세나 선노 야니야도 거라 된다 진짜 이거도 ene 대고의 태지지나 남반다 이나야 ene 대가 로송 빵대와 대 주제 마송아 오늘 돈내지고네 내가 때문에 민예진시다니 시마도 주제라도 빵자래다 야마 안다면다 제자른다도 집 강한지 도바 세나 도바 나라랑 돈 사자니 무비를 시대는지 내가 고존 다니 바나 리가 조소 ene 대니 신도 가고 메시지 가고 조소俯瞰着初具规模的宗萨佛学院，这一切有形的硬体建设，无非为了承载佛法无形的精神宝藏，以其法水流长，佛光普照。所谓人能弘道，非道弘人，在住持寺院、弘扬教法，在都需要更多的人才投入，而宗萨佛学院正是为了培养杰出的弘法人才而设立。
佛学院复校至今，已培育出100多位拥有教授资格的堪布。在这次落成典礼当中，特别恭请达赖喇嘛颁发堪布证书。在闻思修学佛法方面，西藏传统佛学院的辩经，学生们争先恐后，展现机锋。师长们满心欢喜地观机斗教，气氛十分热闹，这最能展现学生的学习成效。因此，典礼的第2天下午，在宗萨仁波切和堪仁波切的特意安排下，由学院学生代表在达赖喇嘛座前献上辩论供养云。这些能独当一面教授佛法的堪布，在宗萨佛学院毕业之后，将各自回到原来寺庙传法兴教，或到世界各地散播佛法慈悲智慧的种子。依累世宏愿创立宗萨佛学院的转世上师宗萨钦哲仁波切特别表示说：“本经常迷茫去吧，대화 된다냐 괜찮잖아。근데 대화是누구 뚝땅도 제발 싫어요。샤초비 삼노남 대화 여바데 누초비 삼노남 여아 말이데. 강제 탐제 즉 파츠 망축당 된데 매바 시대 된다냐 근데 패쳐와 이 진념 잡으셔야 돼요. 근데 시대 마용야 망축라서 뭐 용약 짜와도 강할 때는 용기 알았으나 차당 펠 차당 용기 차당디 내려줘야 내려줘 맞추나요? 뭐 마버져 두야 이 럽정대 강할 때는 간데스는 용기 알았으나 최고 럽정체 상시 샤시도 숭잡 됐을라 노 됐을라 냠집 제디 근데 땡땡 가사 내려줘 두바디 등상기 까시 짬지 말 론 이동 앞자라 근데 캐바도 루톱 제보 럼보 쯤뭐 어다 딘데기 로지 짜침버려 자가당 별 짱버려 말 자나당 자팬도 가사를 딘데기 깨쳐요 대인적은 간주 러던 니나나양 차당 고냠야다 차당 내봐줘야기 대 러더기 가르쳐 그래 장야기 다 가르쳐 그래 럽텐 되지 마서는 또